자, 야구에는 점심 브런치. 안녕하십니까. 저는 진행을 맡은 도서영 기자입니다. 오늘은 안치홍 위원님 나오셨습니다. 안녕하십니까. 일단 안녕하세요. 아니, 왜 그러냐면 이게 저희가 오늘 주제 앞뒤가 바뀌어가지고 대본이 너도 바뀌었어? 왔다 갔다 해 오늘? 오늘 왔다 갔다 하네. 아, 위원님 반갑습니다. 아, 저는 진행을 맡은 도서경 기자고요. 오늘 안치홍 위원님 또 나오셨습니다. 안녕하십니까. 반갑습니다. 아니, 그러니까 이게 뭐야 이게 지금 대본이 앞뒤가 바뀌어가지고 제가 이거 소개 멘트를 좀 잠깐 절었습니다. 여러분들 또 오늘 이제 수요일이죠. 오늘 수요일이죠. 어제 또 우천 취소된 경기들도 또 많았고 열린 경기 중에서는 또 이제 뭐라고 해야 될까, 접전을 또 가진 그런 경기도 좀 많잖아. 엄청 살벌할 거야. 안 들리나? 안 들리나? 여러분 지금 위원님께서 지금 방구 끼셨다가 저한테 시작부터 냄새 난다. 아, 위원님 뭡니까? 진행해. 뭡니까? 갑자기 이렇게 오늘 진행해. 다 들렸어요? 이 방송 환경이 샤넬 넘버 6. 아니 오늘 저희가 굿스멜. 이게 지금 냄새 난다. 말을 못하겠다. 정신 차려. 위원님 미안합니다. 저 말할 때마다 코에 들어와서 말을 못하겠어요. 좋아, 건강해. 괜찮아. 아니 오늘 지금 스튜디오에 지금 에어컨이 좀 약간 수리를 해야 되는 그런 상황이 있어가지고 에어컨도 지금 안 나오고 있는 상황에서 야, 안치홍 의원님의 이 독가스 살포까지 아주 시작부터 다이내믹합니다, 여러분. 네, 오늘 기분 좋으신가 봅니다. 또 MHJ님 또 얘기를 해주셨고 시청자들도 맡을 권리가 있다고 생각하신다면 샤토콘이 오셔서 맡으시면 됩니다. 왔다 갔다 할 때 화생방 체험도 좋죠. 또 이런 얘기 도성혁 기자 극한 직업 또 어게인님께서 말씀해 주셨습니다. 저희가 오늘 이제 댓글 한번 좀 소화를 해 보도록 하겠습니다. 지금 보니까 맥콜러버님이 오픈이형 의식 안 한다고는 하지만 기사고 방송이고 보면 혼자 너무 의식하는 것 같은데 시범 경기 때도 혼자 저 멀리서 있고 김한수 코치님은 또 살갑게 하시던데. 그러니까 이제 삼성 이제 친정 방문이잖아요. 처음으로 이제 친정을 방문하는 거잖아요. 뭐야? 이승엽 감독. 이승엽 감독 이 별명이 오픈이 형이에요. 근데 지금 시범 경기 때도 삼성 만날 때 혼자서 저 멀리서 있고, 그러니까 그냥 이제 아는 사람들 많고 이러니까 또 오가면서 또 인사도 하고 잘 지내냐 뭐 이렇게 하면 되는데 이제 뭐 약간 좀 의식을 하고 있는 것 같다. 이런 의견들이 좀 있습니다. 근데 어떻게 생각하세요? 의식 되겠지, 당연히. 네네. 의식 되겠죠. 그리고 또 막 언론이 또 막 몰아가잖아. 네. 또 라팍도 방문을 했는데 당연히 그렇겠지. 근데 뭐 감독 입장에서는 최대한 연습과 경기에서 선수들한테 최대한 방해가 되지 않으려고 네네. 하는 것 같은데 오히려 그게 너무 의식하는 것처럼 뭐 이렇게 그렇죠. 또 비춰질 수도 있는 거고. 그만큼 이승엽이라는 그 존재가 그렇죠. 정말 어마어마하다는 거죠. 맞습니다. 뭘 해도 아마 그런 얘기는 항상 뭐 나올 잇따를 것 같다. 거예요. 네네네. 그리고 준하양님께서 역시 안우진이 최고야. 팬 입장에서는 정말 든든합니다. 키움이 연패를 멈춘 걸 축하합니다. 또 얘기를 해주셨는데 어제 안우진 선수도 경기 막판까지 150 후반대 페스티벌 딱 뿌리면서 와, 이제 스태미너로도 완전히 각성을 했다. 스태미너적인 측면에서도 완전 각성을 했고, 어제 그리고 약간 뭐 스위퍼성, 그러니까 이제 슬라이더인데 이제 횡 슬라이더라고 하지 않습니까? 이 횡으로 좀 많이 각이 큰 이런 슬라이더를 좀 많이 던져가지고 이제 구단 쪽에서는 스위퍼다 얘기를 했는데, 이제 이지영 선수랑 이제 그 안우진 선수 같은 경우는 스위퍼라고 부르기에는 아직까지는 좀 부끄럽습니다. 이런 식으로 또 얘기를 하는데 확실히 평소보다 조금 다른 각도의 슬라이더가 나오기는 했었다. 뭐 진짜 어제 그냥 감탄사가 진짜 대단하더라고. 근데 엄상백 선수도 엄청 잘 던졌어요. 그쵸? 네. 엄상백 선수도 어제 보니까 그게 좋아진 것 같아요. 제가 볼 때는 좀 단순한 유형의 투수였는데 네. 이제는 그냥 툭툭 던져. 편하게 던진다. 이게 성의 없이 던지는 게 아니야. 네. 스피드로 조절하는 거야. 144km 144km 직구, 136km짜리 직구. 완급 조절한다는 말씀이시죠? 130km짜리 직구 이러면서 변화구도 마찬가지고 그렇게 던지니까 타자들이 나가려고 하다가 뭐야? 타이밍이 안 맞는다. 못 보던 공이 들어오니까 뭐야? 이렇게 되더라고. 엄상백 선수가 아마 어제 경기를 통해서 이 던지는 피칭이라는 거에 대한 그 요령을 어느 정도는 좀
느끼지 않았을까? 어제 경기 한 경기로 아마 앞으로 더 기대가 됩니다. 아, 그렇습니다. 네. 말씀하신 것처럼 이제 공 뭐 빠르고 뭐 이런 것도 물론 중요하지만 이제 엄상백 선수 같은 스타일은 이제 자신만의 투구 패턴 이런 거를 또 이제 확립해 나가는 게 또 중요하지 않습니까? 그런 부분에서 어제 경기 좀 인상적인 활약을 또 보여줬다고 생각합니다. 미국 남자님 눈에 딱 들어왔어요. 미국 남자님, 뉴욕 여행 와서 지금 방송 보고 있어요. 호텔에서 방송 보고 있는데 지금 여긴 밤 9시 좀 넘었다고. 멀리 가셔서도 또 저희 브런치 시청 감사드립니다. 감사합니다. 네. 지금 또 보니까요. 에릭 페디 선수, 웨인 마법의 구정, 오타니도 던진 스위퍼 너무 최고입니다. 5경기에서 0점대 굿 얘기하셨는데 이 페디 선수도 지금 뭐 이런 외국인 선수 이 초반에 이 기세 뭐 진짜 드문 활약을 또 펼쳐주고 있습니다. 너무 잘 던져. 페디 너무 잘 던져. 이제 페디와 안우진의 대결이 언젠가는 성사가 되겠죠. 그렇습니다. 네. 진짜로 어떻게 보면은 그 팀으로만 보면은 전국구 팀은 아니잖아요. NC 다이노스가. NC와 그쵸. 키움의 경기니까. 네네. 이렇게 팀 대 팀으로만 보면 큰 뭐 이목이 집중되는 그런 경기는 아닌데 안우진과 페디가 붙으면은 이거는 진짜 재밌을 것 같아요. 자, 토종 1선발 그리고 이제 외국인 1선발 이거 딱 맞붙는 이런 그림도 굉장히 또 재미가 있을 것 같다 또 생각이 좀 듭니다. 지금 또 위에 쭉쭉쭉쭉 볼게요. 지금 학교폭력 피해자와 합의한 두산 베어스 신인 김유성 선수 1군 선수단과 동행을 시작했다고 하는데 1군 데뷔 가능할까요? 얘기를 하셨는데, 그러니까 이거는 뭐 이승엽 감독도 또 얘기를 했죠. 어쨌든 피해자와 원만하게 이제 완벽하고 원만한 이제 화해를 했고 또 이제 그렇기 때문에 뭐 활용할 생각이다 뭐 이렇게 얘기를 했는데. 어쨌든 이제 뭐 피해자와 합의가 모든 뭐 만사 뭐 해결 끝 뭐 이거는 아니겠습니다만 어쨌든 이제 기용에 있어서 조금 부담을 덜었다는 점에서는 이승엽 감독도 쓰기에도 다소 좀 덜 부담스러운 상황이 아닐까 이런 생각이 좀 들긴 합니다. 일단 네. 그게 좀 클리어 돼야 될 것 같아요. 네네네네. 깨끗하게 돼야 뭐 이승엽 감독도 기용을 하지. 일단은 그것도 그거지만 과연 1군에서 경쟁력이 있느냐를 보여줘야 되는 또 뭐 그런 상황이니까. 뭐 지금 뭐 바로 기용하겠다 뭐 이것보다는 좀 상황 좀 추이를 좀 지켜봐야 될 것 같아요. 맞습니다. 어쨌든 그 뭐 두산 데이터 팀 같은 데서는 지금 김유성 선수를 당장 1군에서 올려도 3, 4선발 정도 활약을 할 수 있을 것 같다 이렇게 또 평가를 했다고 하는데 실제로 또 마운드에 올라가지고 또 어떤 모습을 보여줄지 또 한번 생각을 해봤습니다. 지금 뭐 키움 불펜을 공략하면 되죠. 이런 얘기 주셨는데, 그러니까 이제 안우진 선수 나오는 날에는 안우진 공략은 좀 포기를 하고 또 이제 불펜 쪽을 조금 두드리는 게 어떨까? 이런 말씀하시는 것 같은데 이게 안우진 선수 같은 이 케이스는 투구수 오래 봐 길게 봐 이런 것도 사실 안 통하잖아요. 뭐 길게 보면은 카운트 삼진인데? 볼 카운트 불리해지면 타자 네. 더 못 치는데 뭘 그런 게 어딨어. 그건 이제 공을 길게 보는 게 아니라 완투패나 완봉패를 당하더라도 적극적으로 쳐야 돼. 안 그러면은 칠 수 있는 기회가 점점 더 확률이 떨어져. 그러니까 뭐 예를 들어서 한 이닝에 공 10개 안에 그냥 그렇죠. 승부 볼 수 있을 정도 5개 안에 승부 볼 수 있을 정도로 그냥 과감하게 쳐야 돼. 맞습니다. 안우진. 맞습니다. 그래, 페디 대 안우진 한번 붙기는 했었어요. 그때 이제 안우진 선수가 졌었던 걸로 저도 기억을 합니다. 이제 4월 7일이라고 또 말씀을 해주셨는 것 같은데. 근데 많이 봤잖아 야구. 뭐요? 이게 그 뭐라 그러니? 뭐요? 무슨 먹을 거 없다고 무슨 소문난 잔치에 먹을 거 없다. 진짜 그게 딱 맞는 것 같아 보면은 별로더라고. 그러니까 그때는 조금 저거였는데 이제 다시 또 이제 좀 정상 대결을 올라오고 있는 상태니까 그게 좀 기대됩니다, 좋겠습니다. 네. 야구라는 게 카메라로 안방까지 오는 건데 제발 감독님들 기분 구릴 때 표정 조절 좀 하시라고 레나님 말씀. 근데 이거는 어떻게 생각하세요? 이제 더가웃에 어쨌든 뭐 상황 나왔을 때 작전 실패했을 때 아니면 뭐 무득점으로 끝났을 때 이럴 때 이제 감독님들 표정을 꼭 이렇게 비춰주잖아요 카메라가. 뭐 실수하거나 아니면 뭐 좀 잘했거나 뭔가 있을 때. 그렇죠. 근데 보면은 감독들 뭐 욕하는 것도 많이 잡히지. 뭐 여기서 감독 욕하는 거 뭐 막 나오고 잡혔잖아요. 네. 욕하는 거 그것까지는 참 어떻게 뭐라 말하기가 좀 그러네. 나도 이게 어려운 게 아니고 어떻게 설명을 드려야 될지. 그러니까 이게 계속 뭐 잡고 있다는 거는 알지만 이게 경기가 사실 1회부터 9회까지 하면 3시간 넘게 하는 건데 그때 동안 계속 이제 표정 관리를 하고 있는 것도 사실 좀 피곤한 일일 것 같기도 하고. 네. 뭐 좀 잘 됐을 때는 진짜 막 액션도 좀 하고. 예전에 이만수 감독님 그 SKH랑 이만수 감독님 진짜 1등이지. 지금도 뭐 아주 그냥 왕성하게 활동하고 계시잖아. 그니까요. 그 라오스하고 그쪽 대표. 맞아요. 이런 거 이제
엄청 지금 뭐 열심히 활동하고 계신데 뭘. 아, 또 기억에 납니다. 기억에 났습니다. 다시 열정으로는 감독도 인간인데 뭐 자연스러운 거죠. 또 이런 얘기 또 무슨 얘기겠냐면 또 그건 뭐 태생적으로 포커페이스 안 되는 사람들이 또 있으니까 맞아, 이런 맞아. 얘기 해주셨습니다. 맞아. 네. 어쨌든 좋아요 좀 많이 좀. 그러네. 네, 저희 오늘. 방송 시작한 지 이제 10분 됐는데 벌써 500분 넘게 시청을 하고 계신다고 합니다. 저희 네. 구독과 좋아요 한 번씩 좀 부탁을 드리도록 하겠습니다. 지금 이게 딱 이 말씀을 안 드리고 하면은 한 10분의 1 정도로더라고요. 이 좋아요 수가 지금 500분 시청하실 때 좋아요 수 지금 73개 올라가고는 있습니다. 여러분들 감사드립니다. 자꾸 이렇게 좋아요 말씀드리는 거 너무 이렇게 뭐 언짢아 하시지 마시고 예, 저희 방송을 위해서라도 조금씩 그거 한 번씩만 이렇게 좀 눌러줄 수 있는. 그래 레나님 네. 말씀 중 아니 뭐 표정 굳어 있는 것까진 그렇다 치는데 욕만 좀 안 했으면 좋겠다. 이게 입모양이 다 잡히니까 식빵 뭐 이런 것만 안 했으면 좋겠다. 우리 얘기를 하시는 것 같습니다. 알겠습니다. 알겠어요. 저도 저거는 근데 충분히 공감해요. 이제 어린 친구들도 이제 많이 보니까 이제 어린이들도 많이 보니까 그런 게 또 좋지는 않을 것 같다 생각이 좀 듭니다. 자 그럼 저희가 이제 첫 번째 주제로 또 한번 넘어가 보면서 오늘 브런치 첫 번째 주제 한번 소화를 해보도록 하겠습니다. 오늘 쉽지 않네 오늘. 그러게 오늘 왜 이렇게 말이 절지? 다시 집중해가지고 한번 출발해보도록 하겠습니다. 자 어제 경기 LG 트윈스가 오주환 선수의 끝내기 안타로 SSG 랜더스를 잡고 리그 선두를 또 탈환을 했습니다. 1위와 2위 팀이 맞붙은 경기답게 엎치락 뒤치락 하면서 또 혼전이 이어졌는데요. 뭐 3회 말 한번 먼저 얘기를 해보도록 하겠습니다. 이 박혜민 선수가 문승원 선수의 초구 직구를 걷어 올려서 솔로 홈런을 기록했죠. 1대0으로 또 시작을 했었는데 5회 이제 에레디아 선수가 또 역전 1루타 그리고 박동원 선수의 포구 실책으로 홈인까지 또 나왔는데 요 장면부터 저희가 좀 한번 짚어봐야 될 것 같아요. 이때 에레디아 선수가 또 2루타 때려내고 이제 이 서건창 선수가 공 잡고 이걸 또 홈에서 송구를 했는데 이게 이제 박동원 선수가 포구를 제대로 못하면서 뒤로 흘리는 바람에 이제 에레디아 선수가 홈까지 또 들어오는 그런 모습이 있었습니다. 요거는 좀 어떤 상황이었는지 한번 말씀해 주시면 좋을 것 같아요. 결과론적으로 서건창 선수가 안 던져도 되는 상황인데 던졌다는 점. 결과론적인 얘기를 좀 먼저 하자면은 제가 약간 쉴드를 쳐주는 거죠. 네네네. 그리고 박동원 선수가 이렇게 화면으로 볼 때는 너무 어이없이 놓친 공이기는 해요. 근데 이렇게 이제 예를 들어서 글러브 여기 있네. 아니야 글러브는 필요가 없어. 필요 없어요? 이게 잔디야. 네. 여기가 이제 잔디예요. 원래 이렇게 바운드가 되면 요렇게 하고 요렇게 튀는 바운드로 계산을 다 해. 우리는 그치? 근데 어제는 이제 비가 와서 이제 거기가 젖었는지 네. 맞고 쭉 가더라고. 그러니까 요렇게 해서 요런 스피드로 와야 되는데 요렇게 해서 요렇게 온 거야. 그러니까 이렇게 탁 놓치게 된 거지. 이걸 닫지를 못했죠, 그죠? 네. 그렇지. 스피드가 팍 붙어가지고 그거 놓치면서 결국 그게 또 이제 실점까지 이어졌으니까 어제 LG 졌으면 아마 난리 났을 걸. 더 난리 났겠지. 그렇죠. 그러니까 일단 1차적으로는 이제 중계 플레이를 하는 이제 서건창 선수가 던지지 않고 이제 잡고만 있었어도 사실은 3루 주자가 홈까지 달려올 만한 상황이 이제 면출이 안 됐을 것 같은데 거기서 이제 송구를 굳이 이제 선택을 한 거. 그다음에 그치. 이제 그라운드 상태 때문에 이제 박동원 선수 좀 잡기에 좀 어려웠었던 거. 요 장면도 일단 이건 최대한 실드를 쳐준 거고 다 던지지 말고 잡아야지. 던졌으면 프로 야구 선수인데 내가 누누이 말하는 한 경기에 6개의 실책이 나오고 네. 14개의 사사구가 나오는 리그에서 나올 수 있다. 그래요. 이거 뭐 그냥 뭐라고 해야 될까? 일간 행사다. 5경기 하면은 뭐 한 몇 경기는 나올 수 있는 그런 장면들이었다. KBO 리그 수준 냉정하게 팬들 아시잖아요. 근데 그거 아니더라도 포구 못해요. 박동원 포수 또 힐러리님 또 수비력에 대해서 포구에 대해서 좀 일단 아쉬운 말씀을 좀 해주신 것 같은데 일단은 그렇습니다. 이 장면 또 넘어가고 5회 말 이제 홍창기 선수의 적시타 나왔고 문성주 선수의 내야 안타 이후 오주환의 2루타까지 나오면서 이제 4대3으로 역전을 했는데요. 어제 진짜 뭐 댓글 보니까 에레디아인지 뭐 에르디아인지 너무 잘 치더라고요. 토리피님께서 말씀하셨는데 어제 진짜 뭐 타격 스타일 피렐라랑 비슷하더군요. 뭐 이런 얘기를 하실 정도로 나도 보면서 약간 작은 피렐라? 체구가 조금 작으니까 피렐라보다는. 근데 두 선수가 진짜 잘 치고 못 치고를 떠나서 야구를 하는 자세 그라운드에서 진짜 열심히 한다는 거죠. 그런 게 막 느껴지잖아요. 그게 나는 두 선수가 진짜 훌륭한 선수라고 생각을 합니다. 그러니까요. 그러니까 에르디아 선수도 단단해가지고 야구도 엄청 막 열심히 뛰고 막 상황 경기에 이게 사실은 집중하고 있으니까 이제 홈에서 포구 실수가 나왔을 때 곧바로 또 파고들 수 있는 그런 타이밍을 또 잡을 수 있는 거 아니겠습니까? 맞아요. 그런 부분. 그리고 이제 에르디아 선수 또 2루타로 또 동점 만들어 놨고 9회 말 이제 오주환 선수 끝내기 2루타 터지면서 결국에는 이제 LG가 승리를 가져가게 됐는데 이거 이제
비디오 판독 장면도 또 있지 않았습니까? 이 비디오 판독 장면도 저희가 한번 좀 짚어봐야 될 것 같습니다. 이제 홈으로 송구가 된 거 박동원 선수가 잡고 뒤로 이게 넘어가는 바람에 이게 홈에 태그가 안 될 뻔했잖아요. 그쵸. 비디오 판독 끝에 이제 아웃으로 판정이 되기는 했습니다.만 이 장면도 사실 LG 팬 입장에서는 굉장히 좀 아찔할 수 있는 그런 장면이었던 것 같습니다. 그게 왜 그러냐면 홈 충돌 방지법이 생기고 나서 그 규정이 생기고 나서 포수들이 네. 3루에서 들어오는 주자의 그 길을 막으면 안 돼요. 그러니까 이제 이런 장면들이 많이 나오는 거예요, 최근에. 이걸 가지고 만약에 막았다, 안 막았다를 놓고서 비디오 판독 신청해가지고 네. 막았다고 하면 이게 실점이 돼버리거든. 그렇죠. 그러니까 이제 포수들이 그 부분에 되게 신경을 좀 많이 쓰고 있어요. 그러다 보니까 홈플레이트 주의를 이제 비워줘야 되니까 그쵸. 이게 뭐 원래 예전에는 그냥 블로킹이라고 해가지고 막아놓고 막고 네. 그냥 메이저리그 같은 경우는 막 몸으로 밀고 막 이거 하잖아. KBO 리그는 그걸 할 수가 없으니까. 네네. 그러니까 포스들이 좀 어려움이 있어요. 그쵸. 이게 송구가 날아올 때는 이제 비워놓고 있다가 잡았을 때 막아야 되는 그런 이제 룰이기 때문에 포스트 입장에서는 수비하기가 어려울 것 같기는 합니다만 어쨌든 이 원심이 또 이게 이 세이프 판정이 또 나왔었다는 것 자체로도 좀 어이없어 하시는 분들도 계시는 것 같아요. 맞죠. 우리 특히 KBO 리그에서 그게 많아. 누가 봐도 아웃 타이밍인데 어떤 그 슬라이딩 막 이런 걸로 넣었다가 손을 빼서 반대 손으로 넣어서 막 세이프되고 막 네. 이런 것들. 너트가 이렇게 했다가 그죠? 네. 이것도 국내 유일 KBO 리그에서만 볼 수 있는. 아니에요. 이거 메이저리그에도 나와요. 가끔 나와? 이건 잘하는 거잖아요. 아니, 슬라이딩을 그러니까 잘한 거잖아요. 수비를 잘하지 슬라이딩을 잘하는지 모르겠어. 수비나 좀 잘하지. 그 둘 중에 하나라도 잘하는 게 어디야. 그래. 하여튼 그렇습니다. 어쨌든. 네. 아니 그래도 뭐 오늘 이제 뭐 박동원 선수에 관한 막 이런 그 실책성, 네네. 이런 것들 얘기를 하고 있는데 그래도 LG 팬들 너무 그 화내지 마세요. 그럴 필요 없어. LG 1등 하잖아. 그쵸. 네. 아마 제가 생각할 때도 제일 유력합니다. 정규 시즌 1등 제일 유력해요. 제일 안정적인 팀이고. 그쵸. 네, 그래서 조금 뭐 좀 내려놓으세요. 편하게 보셔도. 네. 아, 그러니까 이게 지금 뭐 이제 댓글로도 있습니다. 이제 뭐 결정적인 오심이었다. 뭐 비디오 판독 기회 다 썼으면 뭐 아찔하다. 비디오 판독 안 남았으면 어쩔 뻔했느냐. 뭐 이런 얘기를 많이 하시는데 사실 지금 LG 트윈스가 14승 7패 지금 SSG 제치고 단독 선두를 탈환하지 않았습니까? 근데도 불구하고 팬 여러분들께서 이제 사령탑에 대한 불만, 이제 작전 야구 혹은 이제 뛰는 야구 뭐 이걸 요즘에는 언론에서는 뭐 그렇게 부르더라고요. 압박 야구? 그 상대를 이제 압박한다는 거예요. 이제 뛴다 막 이러면서 이제 압박을 한다는 얘기가 나오고 있는데 이게 지금 제가 어디에서 봤어요. 그 커뮤니티에서 봤는데 시드머니 크게 해놓고 주식하는 사람이 시드머니 크게 해놓고 이 단타로 샀다 팔았다 하루 종일 고생해가지고 10,000원 번 주식쟁이 같다고 그런 얘기를 또 하시는 걸 봤는데 왜 이 선수단으로 왜 이 팀 타율 1위 뭐 팀 타율 1, 2위 뭐 달리는 이제 이 좋은 타선을 가지고 뭐 작전 걸고 도루하고 도루 실패하고 뭐 이러는지를 모르겠다. 이런 얘기들을 지금 많이 하시는 것 같아요. 지금 주루사수 10개 구단 중 1위 LG 뭐 이런 얘기. 제 생각을 말씀드려요? 네. 지금 LG 저 라인업 예. 1군 엔트리에 있는 라인업을 가지고는 누가 와도 5강됩니다. 그건 사실 그렇죠. 제일 간단한 얘기예요. 제가 감독해도 되지 않을까요? 네, 이게? 누가 와도 그냥 가만히 앉아 있어도 네. 가만히 앉아 있어도 뭐 5강이 뭐야? 3강은 선수들이 알아서 해. 근데 이제 영규혁 감독은 어떠한 그 LG만의 그 색깔, 네. 시스템, 뭐 이런 것들을 좀 익히고 싶어하는. 근데 사실 감독이라는 역할이 그런 거를 해야 되는 게 맞아요. 맞는 거야. 가만히 앉아가지고 이러고 있으면 그게 무슨 감독이야, 사실은. 근데 이제 팬들 입장에서는 네. 아니, 잘하고 있는 선수들 가지고 왜 저렇게 자꾸 쥐락펴락하면서 이렇게 하냐. LG 팬들 입장 충분히 뭐 마음은 이해가 되지만 네. 또 감독을 맡았으니까 뭐 이렇게 좀 더 여러 간단하게 시도를? 좀 네. 만들기 위한 자리잖아요. 네. 그래서 그렇게 좀 시도를 많이 하고 있는 것 같은데. 그래서 이제 좀 그 유연하게 대처할 필요는 좀 있겠다. 영혁 감독이 좀 고집이 있어요. 아, 본인만의 그러니까요. 그 야구관이 굉장히 그 뚜렷하신 분이라
본인이 좀 실패를 하더라도 인정을 안 할 정도로 자존심도 굉장히 강한 맞아요. 양반이에요. 네. 그러니까 아마 실패를 많이 하더라도 지금의 이 그 뭐 도루 뭐 이런 것들은 아마 시즌 끝까지 계속 갈 거라고 저는 아니, 생각합니다. 제가 어저께도 인터뷰 하나 봤거든요. 지금 LG 팀 도루 성공률이 60% 초반대라고 하더라고요. 이게 뭐 메이저리그 세이버 매트릭스 기준으로는 이제 74%, 75%가 넘어야지만 이제 도루의 이 손익 계산, 요게 이제 이득이라고 이제 평가가 받는 게 이제 74%, 75%요 정도인데 60%면 안 하는 님만 못한 거란 말이에요. 그래서 이거 가지고 이제 이 기자님들이 또 질문하셨던 것 같은데, 이게 시즌 초반이라 그렇지 좀 이제 적응되면은 성공률도 올라갈 것이다 이렇게 얘기를 하는 걸 보고 이거 큰일 났다. LG 팬 여러분들 이거 좀 소갈이 좀 하시겠다. 저 이런 생각을 좀 많이 하긴 했습니다. 힐러리님 괜찮아요. 너무 그러지 마. 집에서 저녁 때 맥주 한 잔 딱 마시고 그냥 딱 내려놓으세요. LG는 우승하고 싶어서 우승 못한 감독 불렀다. 뭐 3년 계약이라 첫 해는 올해 망해도 내년에 바꾸면 되니까 뭐 이런 얘기. 참 감독이니까 당연히 그런 거 할 수 있는 자리인데 팬들이 불안해하면 좀 도닥거리는 태도를 취해줄 수도 있는데 너희는 떠들어라. 난 내가 하고 싶은 거 한다. 이러니까. 근데 이것도 레나님 말씀도 저는 일리가 있지만 그렇다고 해서 감독이 너무 여론에 이렇게 휘둘리는 것도 좀 좋은 것 같진 않아요. 일단 본인이 올 시즌 계획 뭐 이렇게 가겠다 이렇게 얘기를 했을 때는 지금 그리고 또 4월이잖아요. 아직까지는 이제 한 달 한 건데 뭐 여태까지는 저도 굳이 이런 야구를 할 필요가 있을까라는 생각은 들지만 이게 계속 안 통한다고 했을 때는 아까 위원님께서 말씀하신 것처럼 유연하게 좀 안 되는 건 좀 내려놓고 뭐 다른 야구를 좀 이제 입힐 필요도 좀 있지 않을까 뭐 이런 생각이 좀 들긴 했습니다. 다른 야구까지도 필요 없어요. 그냥 가만 냅두면 돼. 그 냅두면 팀은 돼. 그냥 알아서들 돼. 선수들 그 체력 관리 잘 해주고 이렇게 하면 되는데 나중에 만약에 그렇게 해서 계속 뭐 실패율이 더 올라가고 성적 이기는 경기보다는 패하는 경기가 많아지게 되면은 네네. 그때는 한 번쯤은 생각해볼 필요가 있겠죠. 그리고 이제 감독들도 저처럼 저 팬들하고 정모도 네. 한 번씩 하고 팬들하고 같이 소통하고 뭐 그렇게 무서울 것 해야 같은데 되는. 왜냐면은 청문회잖아요 그거는. 그건 그렇게 받아들이면 안 돼. 팬들도 그렇게 그런 마음으로 와서는 안 돼. 그런 마음으로 가시는 분들만 가가지고 안 돼. 나와 누구 나와 응원한테 따뜻하게 중국집 같은데 룸을 또 그냥 딱 해서 거기서 딱 요리 딱 시켜놓고 불판 돌아가면서 먹으면 되잖아. 이거 잘 돌아가면서 그러면서 이제 팬들의 또 마음도 또 들어주고 나와 연결하면 나와 거기서까지 막 이거 하면 안 돼. 팬들도 그런다는 감독도 그렇게 되면 진짜 얼마나 고민 끝에 그렇게 나왔겠어. 네, 그래 거기까지 갈 정도면 보통 팬은 아니겠지. 플로터님께서도 그래. 얘기해 주셨는데 그러니까 저도 위에 그런 의견이 또 있어요. 지금 야구를 이렇게 하니까 1등을 달리고 있어도 기분이 영 안 좋다고. 아니 내가 유튜브에서 그 전북 전북현대? 네. 김상식 나와 이게 아주 나중에 잘 때도 나는 이게 LG 여러분들 한번 해. 염 나와 이거 해야 돼 또. 아유, 이게 감독들이 힘들어요, 진짜. 아무나 하는 자리가 아니야, 진짜. 저 그리고 예전에 에피소드 하나 생각나는 게 그 김기태 감독님 예전에 이제 기아 타이거즈 있을 때 이제 기아 팬 여러분들께서 그때 너무 성적도 안 좋고 감독의 경기 운영에 대해서 이제 불만을 가지신 분들이 이게 모여가지고 집단 행동을 한번 하신 적이 있으셨어요. 맞아요. 이제 구장 앞에서. 그때는 이제 그때로 따지면 김기태 나와 뭐 이랬는데 김기태 감독님이 그때 소고기 김밥을 이만큼을 사셔가지고 식사들 안 하셨죠? 드시고 하세요. 그러니까 김기태 야 진짜 이거 보고 진짜 이거 지금 난분이다. 10개구야 감독들 봐야 돼. 지금 이거. 근데 감독님 진짜 감독님답다. 그래. 그런 행동은. 저 진짜 예전에 에피소드 한번 말씀드렸나? 이거 모르겠는데, 말씀드렸는지 모르겠는데, 길거리 이제 지나다니다가, 이 까까머리 이제 야구하는 소년들이 있을 거 아니에요. 이제 야구하는 학생들이 이렇게 지나가다 마주치면은, 야, 너네들 어디 학교야? 그러면 저희 어딥니다. 그러면, 이리 와봐. 지갑에서 있는 돈을 그냥, 금액도 안 보고, 그냥 이 지갑에 있는 돈 다 꺼내서 주신대요. 이거를 맛있는 거 사 먹으라고. 이거 보고, 진짜 사람이 진짜 형님 리더십이 있구나 이랬는데, 그때도 이제 팬들, 뭐 김기태 이러는데 소고기 김밥 이게 그냥 일반 야채 김밥이나 뭐 그런 거였으면 이게 마음이 녹았겠냐고요. 소고기 김밥 딱 쏘니까 팬 여러분들께서도 이게 독특하셔. 우리 감독이 사람은 좋아. 독특하셔 진짜. 녹방 김기태 갑자기 생각이 났습니다. 그래요. 멘탈은 진짜 대단하시네. 그런 얘기 진짜 남자예요. 이런 얘기 또 해주셨습니다. 그래도 지금 뭐 컴백하셨잖아요. 그렇죠. 지금 2군 감독으로. 네, 근데 아직 이제 뭐 회복 중이시래요. 아직도 컨디션이 좀 안 올라오셔가지고. 그러니까요. 건강상에 또 문제가 좀 있으셨죠. 지난주에 지난주 토요일이죠. 토요일 제가 강화도에 KT랑 SSG 이제 퓨처스 게임 보러 갔다가
서영배 감독님이 아직도 운영하시더라고 보니까. 그래가지고 얼른 또 그 건강을 좀 되찾으셔야 될 텐데. 네. 회복 중이시라고 합니다. 아, 저 3음절의 대명사. 저거 없이 이제 인터뷰가 안 되시잖아요. 김기태 감독님이. 갑자기 제가 김기태 감독님 얘기로 샜는데, 어쨌든 LG의 시즌 상승세. 어쨌든 지금 여러 가지 잡음이 있음에도 불구하고 지금 1위를 탈환을 했습니다. 지금 뭐 좋다고 봐야 되겠죠. 그래도. 네. 이게 자꾸 다른 데로 가면 안 되는데 김기태 감독님 하니까 생각이 너무 많아요. 제가 짧게나마 에피소드 하나. 좋아요. 제가 처음 이제 은퇴하고 해설위원으로 딱 스프링 캠프를 방문을 했을 때 첫 팀이 기아였어요. 네. 그런데 이제 송진우, 조성환, 안치홍 이렇게 이제 간 거죠. K에서 갔는데 갑자기 야 안희원 배팅볼 한번 던져야지. 내가 잘 던지는 내 배팅볼 잘 던지는 걸 아니까. 그래가지고 이제 모자하고 기아 옷을 주신 거야. 입고 던지라고. 그래서 그걸 입고서 던졌는데 이제 방송국에서는 좋은 거야 그림이. 그림이 좋다. 찍을 그림이 있으니까. 한 20분 막 던져. 그 당시에 이제 뭐 이범호 뭐 이런 선수들이 있을 때야. 네. 막 던져가지고 막 잘 던지고 딱 내려왔어. 네. 야, 아니 배팅볼 역시 살아있어. 다음에 또 부탁할게 하면서 3만 원을 딱 주시네. 야, 30만 원인데? 자기 지갑 와, 다음 날 촬영인데 도착해서 진우 형이랑 성환이 형이 튜빙하고 있어. 자기 던지려고 제일 먼저 막 튜빙하고 있어. 근데 그날 비 와서 비 와서 휴식일로 바뀌었어. 이틀째 됐는데 엄청 진우 형 엄청 땡겼어. 야 진짜 김기태 감독님은 튜빙 그쵸. 야 진짜 김기태 감독님은 들려오는 이런 독특해. 얘기 다 들어보면은 다 이렇게 그리고 이제 박용택 선수가 뽑은 최고의 감독도 기태형님도 아르마님께서도 얘기하셨잖아요. 그 기자분들께서도 이제 김기태 감독이 이제 찾아가면은 빨리 오라고 들어와가지고 감독실 가가지고 김기태 감독이 콜라를 그렇게 좋아하신대요. 그래서 콜라 이렇게 꺼내가지고 딱 직접 이렇게 딱 따주시고 한잔 하고서 해 이러면서 하는 게 이 되게 깊은 인상으로 남아있다고는 하시더라고요. 이제 그러니까 좀 이제 좋은 인상으로 여전히 좀 남아있지 않은가. 한상님 죄송합니다. 네, 뿜으셨대요. 죄송합니다. 네. 다시 돌아와. 근데 이거 살려주세요. 이거 다 너무 재밌는 얘기들이라 가지고 좀 그렇습니다. 독특해. 너무 재밌죠. 네. 어제 경기 사실 이제 LG의 역전 끝내기 승, 이 원동력 좀 어디서 나온 것일지 이 오주환 선수가 어제 4타수 3안타 3타점으로 주장 역할도 톡톡히 해내지 않았습니까? 역시 뭐 이제 타선의 힘이라고 좀 봐야 될 것 같아요. 그렇죠. 네. 역전을 할 수 있는 힘은 스코어 차이가 벌어지지 않는 간격을 유지할 수 있는 힘이 필요한 거죠. 한 점 차 뒤지고 있다. 그렇죠. 2점 차까지는 역전이나 동점을 만들 수 있는 희망이 보이니까 그런 경기를 LG 트윈스가 만들어갈 수 있는 그 불펜에 힘이 있다는 거지. 그러니까 언제든 뒤집을 수 있는 그런 힘이 있다라는 거를 다시 한번 보여줄 수가 있었죠. 그렇습니다. 네. 어쨌든 진짜 어제 경기는 이 오주환 선수의 반등도 반갑지만 이제 선발 투수 이 켈리 선수도 그동안 계속 부진하다가 오랜만에 또 호투를 펼쳐준 것도 앞으로 이제 페넌트 레이스에 있어서 좀 큰 힘이 되지 않을까 이런 생각을 좀 해봤습니다. 자, 강건욱님 소통 언제 하나요? 얘기하셔가지고 지금 소통할게요. 저희가 딴 얘기하다가 소통 시간이 좀 늦었는데 팬 소통 시간 한번 가져보도록 하겠습니다. 뭐 팬 소통 제일 중요하지. 좋아요. 조금만 더. 지금 1000분 가까이 시청을 하고 계시는데 좋아요 202개. 부진합니다 지금 1000분 가까이 보시는데 좋아요 203개 이러면은 지금 5분의 1이 그러니까 한 400개 500개 정도 지금 그럼 내가 또 지갑을 열어야 되나? 아니야 지갑 열어서 뭐 하시게요? 뭐 하시게요? 지퍼? 닫혀있습니다. 네. 안녕하세요. 라이브는 처음입니다. 브런치 방송은 프로야구 소식 위주로 해주시는데 야구 발전을 위하는 마음으로 요즘 독립야구도 유튜브 방송 해주던데 어쩌다 한 번쯤은 소외된 이분들의 얘기도 들려주시면 어떨지요? 또 이런 얘기 더리본님께서 얘기해 주시는데 진짜 네. 지금 아직 확정된 거는 아닌데 네. 저도 잘 하면은 아마 독립야구의 몇 편 정도는 아마 해설을 맡을 수도 있어요. 그래서 저도 뭐 돈을 떠나서 독립야구 해설을 한다고 하니까 또 저보다 후배 선수들일 거 아니에요. 야구인의 한 사람으로 또 야구 선배로서 이건 당연히 해야 될 일이다. 근데 아직 확정된 거는 아니에요. 나중에 확정되면은 그때 이제 제가 언제 어디로 간다. 네네. 이렇게 말씀드릴 테니까. 그래, 미리 또 예고해 주세요. 그때 도시락 싸서 다들 오세요. 제 것까지. 제 것까지. 네. 그리고 뭐 거기서 같이 야구 보고 난 해설하고 사람들 이제 즐겁게 응원하고 끝나고 또 얼굴 보고. 좋네. 우린 또 딱 그렇잖아. 그럼요. 이창규만
뭐라 하지 않으면 우린 뭐든지 할 수 있어. 여기는. 아니면 위원님 마음대로 하셔도 돼요. 그래? 괜찮아? 알겠습니다. 야, 용철아, 난 그냥 간다. 간다. 알아서 하십시오. 여기에 또 요거 좀 질문해 주시는 분들 계세요. K 언더그라운드님이 지용형 지환이 오지환 선수 신인 때 썰 좀 풀어주십시오. 어떤 선수였나요? 이런 얘기. 오지환, 그러니까 지환이는 요거 좀 하면은 진짜 좀 하겠다라는 그런 싹이 보이기는 했어. 아 그래요? 근데 진짜 대반전은 은성이야. 아 왜요? 은성이는 포수로 들어왔는데 저 선수 맞나? 왜? 그러니까 포수로서의 수비력이 네. 너무 떨어지는 거야. 근데 아. 더군다나 그 당시에 포수를 지도했던 배터리 코치가 은성이한테 되게 무섭게 했어. 그러니까 애가 더 주눅이 들어가지고 못하는 거야. 수비를. 뭐라 하니까 너무. 그러다가 이제 뭐 공격은 어느 정도는 좀 빠따는 좀 치는구나라고 생각을 했는데 네. 그런 선수들 많지. 막 쟤는 안 되겠다. 쟤는 안 되겠다 하는 애들은 보면 대부분 90% 이상이 1, 2년 안에 방출돼. 방출이 되는데 은성이도 그렇게 생각을 했었거든. 수비 때문에. 근데 이제 군대를 빨리 갔다 오고 또 포지션을 바꿔서 자기 장점을 딱 살리면서 지금 뭐 리그 대표하는 타자잖아. 이제는 뭐 은성이 형이야. 아 그쵸. 네. 뭐 갑자기 오지환 선수 물어봤는데 최한성 선수. 그러니까 뭐 그런 케이스죠. 지환이는 어릴 때부터 자기 이게 되게 뚜렷했어. 자기 뭐가 뚜렷해요? 그러니까 야구관이? 그런 것들이 굉장히 좀 뚜렷했어. 그리고 이 힘이 네. 힘이 굉장히 힘과 스피드가 굉장히 순발력이 다 좋은 선수였어요. 근데 이제 너무 그 힘으로만 하려고 하는 그런 좀 덜 다듬어진 그런 느낌이 굉장히 좀 강했고, 근데 어릴 때 또 LG 트윈스라는 유니폼을 입는 것 자체가 선수들한테는 굉장히 좀 뭐 프라이드가 될 수도 있겠지만 부담도 많이 가는 팀이에요. 네. 워낙 인기 구단이다 보니까. 근데 처음에는 그런 걸 좀 이겨내지 못했고, 지금은 뭐 이제 오지환 없이 어떻게 그 정도로 이제 성장을 했지. 맞습니다. 팀이 진짜 주축 선수, 없으면 안 될 선수로 또 자리를 잡은 것 같습니다. 지환이는 쟤랑 친해, 중근이랑. 아 그래요? 중근이랑 친해. 그래가지고 나는 이제 주로 그 당시에 뭐 박경수, 우규민 이제 꺼져가는 애들. 꺼져가는 애들. 쟤는 아니 이제 그만둬야 될 애들. 예비 FA가 아니고 예비 은퇴자들. 아직도 야구하는데 뭔 예비 은퇴는 자기가 가장 먼저 했으면서. 맨날 애들한테 박경수 이제 그만 사회로 돌아와. 어이없어 이렇게 진짜. 이렇게 돌려서 얘기하자. 은퇴해가 아니고 사회로 돌아오라고? 얼른 이제 사회로 진출해. 막 이러면 제2의 인생을 살아. 규민이도 막 준비 중. 준비 중? 어이없어. 그러니까 요즘 막 부진하고 막 나이 들고 하니까 어이없어. 애들도 이제 약해졌어. 그렇습니다. 저희가 이제 두 번째 주제로 또 한번 또 넘어가 보도록 하겠습니다. 자, 국가대표 이의리의 심각한 재구력이라는 제목으로 저희가 한번 준비를 해봤는데요. 이의리 선수가 또다시 재구난조를 보이면서 퀄리티 스타트에 실패를 했습니다. 어제 주요 투구 내용 좀 보여드리자면요. 삼진 2개로 1회 또 출발을 했습니다만 2회 안타와 볼넷 2개, 그리고 위기 속에서 또 삼진 땅볼 삼진으로 막아냈는데 4회에도 또 이 2피안타 볼넷으로 말로 위기 땅볼로 위기를 넘겼습니다. 4이닝 5피안타 4사구 삼진 6개 1실점. 얼핏 보면 이제 좋은 성적처럼 보일 수가 있겠습니다만 4이닝 던지고 투구수가 87개니까 이 이닝 소화 능력도 이제 사실 볼이 너무 많다 보니까 좀 떨어지는 것 같고, 볼넷도 올 시즌에 너무너무 좀 많이 늘었다. 지금 22.2이닝 동안 22볼넷을 허용하고 있는 그런 상황입니다. 갑자기 이 이의리 선수의 제구가 집을 나갔어요. 이거 어떻게 된 건가요? 원래 그러지 않았어요? 원래 제구가 이 정도는 아니었잖아요, 근데 사실. 더 심해졌지. 네. 더 심해졌지. 이의리의 제구력 도대체 왜 이러나. 원래 제구가 좋은 선수가 아닙니다. 제구가 좋은 선수는 아니었다. 제구가 좋은 선수는 아닙니다. 국가대표가 이런 제구를 보유해도 되나? 이런 질문을 했었어. 이 선수를 국가대표로 선발한 기술위원회가 문제가 있는 거겠지. 그거는 뭐 제구력 보완을 위해 필요한 점. 질문 미리 읽지 마세요. 제가 커트하는데. 미안. 진짜 아닌 질문은 내가 커트하는데. 도대체 왜 이러나? 내 생각에는 이의리 선수는 그냥 한 가운데만 보고 던져도 다 그래. 우리가 방송 보면서도 아니 쟤는 그냥 가운데 던지면 타자들이 치기가 어려워가지고 쩔쩔매고 있는데 왜 혼자 머리 쓰다가 저렇게 자꾸 이렇게 무너져? 그 얘기가 대부분이야. 코너웍을 가져갈 필요가 없는 구위를 가지고 있어요. 같은 구속이라고 해도 이게 정말 공략하기 힘든 145km가 있고 너무 그냥 배팅볼 같은 145km가 있는데 이의리는 그냥 가운데를 던져도
타자가 타이밍 맞추기, 정타 맞추기가 어려운 투수예요. 그만큼 공의 회전이나 구위가 좋기 때문에. 네. 근데 그걸 보면은 우타자 상대로 오른쪽 저기 포수가 이렇게 일어나서 잡는 경우들이 너무 많아. 그러니까 엄청 빠진 이거는 건데. 왜 그러냐면은 팔이 못 넘어와. 딱 있구나. 팔이 못 넘어와. 왜냐? 팔이 못 넘어오는 거는 힘을 주는 거야. 힘을 주니까 여기서 때려줘야 되는데 힘이 들어가니까 여기서 때리는 거야. 여기서 팔이 못 넘어. 그러니까 공이 이렇게 날리는 거지. 그러니까 날리는 공들이 많잖아요. 그렇죠. 기아 팬들도 보시면은 그러니까 한승택 포수가 우타자가 이렇게 서 있을 때 이쪽에다가 던지는 게 많아. 공이 그게 손에서 빠지는 거. 아, 그러니까 저는 이 얘기 해주시니까 생각난 게 올해 그 안경현 의원님 나오셨을 때 그 김진욱 선수 잘하는 이유로 몸을 닫아놓고 완벽하게 넘긴 다음에 공을 때리기 때문에 이게 제구가 좋아졌다 이런 얘기 해주셨는데 이의리 선수 같은 경우에는 역시 말씀하신 것처럼 지금 넘어오기 전에 때린다라는 얘기가 이제 공통적으로 나오는 것 같습니다. 이게 좀 구속에 대한 욕심 때문이라고 봐야 될까요? 구속은 더 빨라졌거든요. 구속에 뭘 더 욕심을 내? 그거는 그렇게 되면 안 돼. 지금 빨리 이의리 선수는 이 정리를 좀 해줄 필요가 있을 것 같아요. 그냥 변하고 던질 필요 없이 그냥 직구만 그냥 갖다 던져도 되는 선수인데 그거를 막 어떻게 막 이렇게 갖다가 막 코너하게 완벽하게 던지려고 하니까 제구가 좋은 선수가 아니니까 더 막 벗어나는 공들이 많죠. 그러니까 대부분 보면은 지금 4이닝 4이닝에 87구면은 이닝당 거의 20개씩 던진다는 그렇죠, 건데. 그렇죠. 네, 이렇게 되면은 뭐 6회도 던지기 힘든 투수인데 그러면은 선발 투수로서의 메리트가 진짜 너무 없는 거지. 매력이 그렇죠. 없는 거지. 지금 올 시즌 퀄리티 스타트 한 번도 기록하지 못했고 이 시즌 최다 이닝도 5.2이닝. 그러니까 말씀하신 것처럼 경기당 6이닝을 채운 적도 하나도 없고 이러다 보니까 이제 불펜 투수들에게도 좀 부담이 전가가 될 수가 있는. 그러니까 생각 자체를 이닝당 10개로 끊어버린다는 생각으로 과감하게 그냥 던져야지. 치라고. 친다고 다 안타가 돼요? 그것도 아니거든요. 20%야 평균이. 3할 치는 선수가 전체 선수 중에 몇 프로나 돼. 그렇죠. 20명에 20명. 그거 따지고 보면 대부분이 다 2할 때 타자라는 거야. 그렇게 되면은 가운데 던져도 칠 수 있는 확률이 20%라는 소리예요. 그러니까 그게 더 확률이 높잖아. 이게 본래 안타는 많이 허용 안 해. 봐봐. 아니구나. 많이 허용했구나. 네. 어제는 많이. 근데 말씀하신 것처럼 이게 피안타 때문에 위기를 만든다기보다는 말씀하신 것처럼 자기가 이제 볼넷으로 주자 쌓아놓고 그거를 이제 본인이 삼진으로 또 정리를 하기 때문에 지금 1점대 평균 자책점은 가능했지만 이게 언제까지 사실은 이어질 수가 있겠느냐. 그렇지. 요 얘기를 또 드리는 거죠. 그렇죠. 이제 이동훈님 말씀처럼 스트라이크 존에만 던져도 먹힐 만한 구위인데 안타깝네요. 이런 얘기. 한가운데만 보고 던져서 코너웍이 되던 모습처럼 한가운데만 던지면 알아서 이제 그러니까 이제 제구력이 이제 좋은 선수가 아니다 보니까 가운데 보고 던지면 여기로 들어가는 게 아니잖아요. 가운데 보고 던지면 여기로 들어가는 게 아니라 이렇게 가는 거니까 그게 정답이야. 오히려 코너웍이라니까요. 이게 그게 그럼 더 어려워지는 거야. 본인이 여기다 던지려고 하니까 어렵지. 네. 여기다 던진다고 생각했을 때 조금씩 벗어나면 그게 외곽에 걸치는 공들이 나올 수가 있다. 그래요. 이의리 선수 타 언론 인터뷰 보니까 아직 생각이 많다고 정리 중이라고 그러더라고요. 민들레 오빠님께서 말씀을 하셨는데 진짜 양현종 선수 어릴 때 볼질하던 거 그대로 보는 느낌이다. 그러니까 양현종 선수도 뭐 초반에는 이제 볼넷도 많고 이제 완성되지 않은 그런 모습을 많이 보여줬었는데 이의리 선수도 역시 지금은 좀 과도기적인 그런 상황이 또 아닐까라는 생각이 좀 드는 것 같습니다. 이의리 선수는 2군에서 선발 수업을 더 하던가 불펜으로 돌려야 하지 않을까? 기아에서 너무 욕심을 부리는 것 같아요 하셨는데 이의리 선수는 그래도 이제 선발로서 가능성을 보여준 선수인데 이 불펜으로 돌리는 거 좀 너무 아까울 것 같아요. 네. 아직은 아니에요. 아직은 아니야. 불펜으로 돌릴 바에야 2군 가서 던지라고 하는 게 더 낫지. 차라리 선발로 계속 꾸준하게 가는 게 이의리 선수한테도 어울리고 팀도 그게 올바른 방향이라고 저는 봅니다. 네. 맞습니다. 어쨌든 이 이의리 선수 제구 들쭉날쭉하고 이 투구수도 많은데 평균 자책점 1점대라니 정말 아이러니하네요. 이게 사실은 이의리 선수의 구위를 또 증명하는 그런 지표가 아닐까 맞습니다. 좀 듭니다. 바로 승부 들어가면 맞으니까 눈속임하고 승부 치는 거죠. 데이빗 로거님께서도 또 얘기를 하셨고 볼렛 KKK도 능력 아닙니까? 넷 아하 볼렛 말루포 맞고 강판당한 선수도 있다 이런 얘기 주셨는데 물론 삼진을 잘 잡는 것도 또 이제 능력이라고 생각을 좀 합니다. 어쨌든 이 이의리 선수 아까 말씀해주신 것처럼 제구력 보완을 위해서는 좀 팔로스로 넘어와서 좀 때릴 필요가 있겠다
뭐 그렇죠. 그런 것도 있고 일단은 그냥 가운데 보고 던질 수 있는 멘탈이 좀 필요할 것 같아요. 그게 더 급선무라고 저는 생각합니다. 이제 이 마인드, 마음 자기가 뭐 지금 생각이 또 많다고 하니까 그 마음을 좀 다 잡고 이제 마운드 위에서 자신의 공을 또 던지는 게 일단 좀 중요할 것 같습니다. 자, 이렇게 해서 저희가 오늘 이유리 선수 얘기도 좀 나눠봤고요. 저희 이제 승패 예측도 해봐야 되겠죠. 오늘 브런치가 성장한 경기는 두산 대 삼성입니다. 저희가 어제 경기 또 이제 예측을 했었는데 이게 B로 또 이제 한 경기가 밀리는 바람에 이제 뷰캐넌 선수 알칸타라 이제 외국인 선발 투수들의 맞대결로 이제 이 매치업이 변했습니다. 알칸타라 2승 1패 2.45의 평균 자책점, 그리고 뷰캐넌 선수는 1승 2패 4.05의 평균 자책점을 기록 중인데요. 어느 팀이 좀 이길 거라고 보십니까? 저는 알칸타라. 알칸타라. 네, 두산의 상승세 거기에 1선발 에이스가 또 등판하는 경기니까 저는 두산의 알칸타라가 오늘 잘 던지면서 두산의 승리를 예상을 합니다. 이 뷰캐넌 선수가 사실은 이제 지난 몇 년간의 모습과 올 시즌의 모습 살짝은 좀 다르다? 뭐 이런 얘기들도 좀 그런 있어요. 것도 네. 있죠. 네, 뭐 뷰캐넌 선수뿐만이 아니라 켈리 선수도 그렇고 최근에 지금 KBO 리그에서 좀 약간 그 장수 용병이라고 할 수 있는 좀 2, 3년, 3, 4년 된 선수들이 조금씩 이제 뭐 맞아나가는 횟수들이 좀 늘어나고 있거든요. 그러네요. 네. 그런 것도 좀 감안을 하면 알칸타라의 호투가 조금 더 예상이 됩니다. 저는. 그렇습니다. 네. 뷰캐넌이 예전 같은 활약을 해줘야 하는 타이밍이다. 민들레 오빠님 또 말씀을 해주셨는데 지금 보니까 이 오히려 알칸타라가 삼성전 4점대 평균 자책점입니다. 의외로 약해요. 맥콜러버님께서 말씀해 주셨습니다. 이제 삼성 입장에서는 믿을 게 이제 상대 전적 뭐 이 정도가 좀 있을 것 같은데 어제 저희가 말씀드렸다시피 이승엽 감독으로서 이제 방문하는 대구 원정 첫 경기인 만큼 오늘 경기 또 어떻게 흘러갈지도 좀 지켜봐야 될 것 같습니다. 자, 이렇게 해서 저희가 오늘 또 이런저런 얘기를 또 같이 많이 나눠봤습니다. 오늘도 역시 1000분 가까이 또 시청을 해주시면서 좋아요도 300개가 넘었네요. 많이 감사드린다는 감사합니다. 말씀, 고맙습니다. 일단은 또 전해드리도록 하겠습니다. 저희 브런치 유튜브 커뮤니티에서 또 매번 승패 예측 투표합니다. 이거 그냥 재미로 하는 거니까 여러분들께서 한번 찍어보시고 댓글로도 또 의견 남겨주시고 하면 야구를 보는 또 재미가 더 늘어나지 않을까라는 생각이 좀 듭니다. 오늘도 이 끝까지 시청해주신 분들께 또 일단 감사드린다는 말씀도 전해드리고요. 저희는 내일도 역시 안치홍 위원님과 함께 갑니다. 내일 이제 목요일이죠. 안치홍 위원님과 오전 10시에 다시 돌아오겠다는 말씀도 전해드리면서 오늘 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다. 안녕히 계세요.